반갑습니다. 김해장류 경매학원입니다. 2022년 1월 21일입니다. 오늘은 진해에 다세대주택 2개가 경매가 있어서 임장을 나왔는데요. 사전에 제가 좀 둘러봤는데 아주 한적한 동네입니다. 다행히 길을 따라서 다세대 주택들이 좀 있는 관계로 시세보다 좀 저렴하게만 사면은, 많이 저렴하게만 살 수 있다면 세가 나가거나 매매도 가능할 수 있다라는 생각이 듭니다. 내부를 한번 봐야 되는데, 동영상 찍기 전 한 1시간 정도 지금 입구에서 대기 중인데 안으로 들어갈 수 있는 방법이 없네요. 계량기를 보니까 201호는 지금 사람이 거주하고 있는 것으로 보이고, 502호는 지금 계량기 자체가 없습니다. 서류상으로 보면은 임차인이 있는 걸로 판단이 되는데, 실제로 와 보니 거주자가 없습니다. 어쨌든 안으로 들어가서 한번 확인을 해보는 게 상당히 중요한 것 같은데, 지금 1시간째 제가 밖에서 기다리고 있는데 안으로 들어갈 수 있는 방법이 없습니다. 보고 계시는 201호는 사람이 거주하고 있는 것으로 판단되는데, 지금 현재 외부 출타 중인 것 같습니다. 사람은 없습니다. 다세대 주택은 사실 투자 목적으로 경매하기가 상당히 힘듭니다. 그래도 저는 지금 진해 쪽에 가격이 단기간에 많이 아파트 값이 올랐기 때문에 소외됐던 다세대 주택 가격이 약간 오를 수 있는 여력이 있지 않느냐는 판단해서 틈새 시장을 한번 노려보는 건데요. 내부를 봐야 되는 게 관건인데 지금 들어갈 수가 없으니 조금은 답답합니다. 입찰을 할까 말까 고민도 많이 되었는데, 주위를 둘러보니 제가 처음 생각했던 가격보다는 입찰 가격을 낮춰서 입찰을 해도 될 것 같다라는 생각이 듭니다. 더 고민을 해야 되겠고요. 아무튼 조금 더 기다려 보고, 날씨가 추운 관계로 안을 들어가 보지 못한다면은 철수하도록 하겠습니다. 다음에 또 와서 초인종을 한번 눌러보도록 하겠습니다. 감사합니다.